มาพบขวัญอีกแล้วเด้อจ้า หลังจากหายหน้าหายตาไปโดนเนาะ มื้อนี้ขวัญกับลุงสกอตมาหาตกปลาจ้า ลุงสกอตอยู่ไสล่ะ พู้นเห็นบ่ ไหน เดี๋ยวขวัญถอดแว่นก่อน เดี๋ยวเห็นลุงสกอตบ่เนาะ ไหนอยู่ไสล่ะ ทางใด พุ้นล่ะ อยู่ทางพุ้น น่าจะอยู่หม่องนั้นจ้ะ ขวัญกับลุงสกอตก็มาหาตกปลาจ้ะ ตกอยู่หม่องเก่าจ้ะ ทุกปีทุกปี ขวัญกับลุงสกอตก็สิมาตกอยู่หม่องนี้จ้ะ นี่ ทะเลสาบ บ่มีต้นไม้จ้ะ นี่ ได้ปลาบ่ ได้ ขวัญได้โตหนึ่งจ้ะ มามื้อนี้มื้อที่สามจ้ะ เดี๋ยวเที่ยงก็สิเมือจ้ะ เมือกลับบ้าน ตอนนี้ขวัญก็เจอ นี่ เห็นบ่ อีหยัง นี่ ให้เบิ่ง ดอกกุหลาบ เม็ดดอกกุหลาบป่าจ้ะ ขึ้นมาหม่องนี้บ่ขึ้นมาอีหยังเด้อนี่ ขึ้นมาเยี่ยว ขึ้นมาเยี่ยวแล้วก็พอดีเห็นดอกกุหลาบป่านะจ๊ะ นี่ ขวัญก็สิเก็บจ้ะ เก็บ ขวัญสิเก็บ มีหนาม หนามหลาย คือดอกกุหลาบนั่นล่ะ แต่ว่ามัน เขาเอิ้นดอกกุหลาบป่าเนาะ ขวัญเห็นเม็ดมันสุกแล้วจ้ะ เห็นบ่ เม็ดสีแดงๆ มือแดดเผา ตกปลา มือเบิ่งมือดูนี่ แดดมันเผานะจ๊ะ โอ้ ขวัญถือคันเบ็ดเนาะ ถือคันเบ็ด แล้วก็แดดแฮง แดดฮ้อน ฮ้อน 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 ฮ้อนหลาย ฮ้อนกะด้อกะเดี้ย ก็เลย เห็นบ่ นั่น เก็บหมากกันดอกกุหลาบป่าไปเฮ็ดอีหยังบ่ ขวัญสิเอาไปเฮ็ดเซรั่มจ้ะ คือเฮ็ดน้ำมันน่ะ น้ำมันทาหน้าน่ะนะ ที่เขาเจ้าเฮ็ดกันน่ะ ที่เขาเจ้าเอาเม็ดดอกกุหลาบป่านะจ๊ะ ไปเฮ็ดน้ำมันเซรั่มทาหน้าจ้ะ สิได้สวยคงกระพัน บ่ได้ทาให้ขวัญหรอก ขวัญจะเอาไปทาหน้าลุงสกอตนี่ล่ะ ลุงสกอตก็สิได้หล่อคงกระพัน นี่ เห็นบ่ นี่จ้ะ เห็นเขาเจ้าเฮ็ดกันนั่นนะ ทางช่องยูทูบทางยุโรปนะจ๊ะ เขาเจ้าก็เฮ็ดกัน ขวัญก็เฮ็ดเด้ ปีหว่างกี้นะ ขวัญก็เฮ็ดอยู่ ขวัญเฮ็ดหลายโพด ใส่บ่ทัน เทถิ่ม ก็เลยเฮ็ดใหม่จ้ะ เดี๋ยวเอาอันนี้ไป ขวัญก็สิเฮ็ดหน่อยๆ ที่ขวัญเฮ็ดไปนะ ขวัญใส่น้ำมันหลายโพด จักขวัญใส่น้ำมันอีหยัง ขวัญใส่น้ำมันบักพร้าว แล้วก็ใส่น้ำมันมะกอก ใส่น้ำมันอะโวคาโด พุ้น ใส่หลาย นี่ละจ้ะ เรือขวัญ โฟลตทูบ อ่ะ เดี๋ยว เฮาก็ใส่ไว้ในนี้ เบิ่งบรรยากาศงามบ่ ฮ้อน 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 เบิ่งปลาขวัญพุ้น เดี๋ยวเห็นปลาขวัญบ่ โน่น ปลาเทราต์ขวัญ ตกก็บ่ได้กินดอก มักมาตก แช่อยู่ในตู้เย็นหลายโพด หลาย นับกับลุงสกอตเมื่อวาน เพราะว่าขวัญจดไว้เนาะ ขวัญมาตก เดี๋ยวมาตกเที่ยวนี้ แล้วก็รู้สึกว่าลุงสกอตบอกว่าอีกประมาณ ก่อนที่มันสิปิดนะจ๊ะ ก่อนที่มันสิปิดไอ้ตกเนาะ ลุงสกอตบอกว่าอาจจะกลับมาอีกเทื่อนึงว่าซั่นนี่ เอ้า ข ก็เลยยังบ่ทันได้ใส่ตีนเป็ด นี่ ก็สิมีตีนเป็ดนำจ้ะ เห็นบ่ ตีนเป็ด ขวัญก็สิใส่ตีนเป็ด วางกล้องก่อนเด้อ เดี๋ยวมันก็สิตกน้ำอีกละ เดี๋ยว เบิ่ง จ้า เฮามาตกปลาจังซี่เนาะ อุปกรณ์เฮาก็สิมีคันเบ็ด นี่ขวัญมาตกปลาเต้าเนาะ ขวัญก็สิมีคันเบ็ดจ้ะ มันจะเป็นคันเบ็ดเป็นจังซี่เด้อจ้ะ เขาเอิ้น fly fishing เนาะ คันเบ็ดมันก็สิจังซี่ แล้วก็เฮาก็ต้องมี นี่ เฮามีตีนเป็ดนำจ้ะ ตีนเป็ด แล้วก็ float tube เนาะ ขวัญก็อันน้อยๆ นี่ แล้วก็เวลาเฮามานั่งบน float tube นี่ เฮาต้องใส่เสื้อแจ็คเก็ตนำเด้อจ้ะ เห็นบ่ ไลฟ์แจ็คเก็ตนะจ้ะ ไอ้เสื้อแจ็คเก็ตนะ กันแดด แล้วก็อันนี่ ไลฟ์แจ็คเก็ต เซฟตี้อะนะ คือกฎหมาย คือกฎของเขาเลยนะ ซุคนที่ลงเรือนะ ต้องมีเสื้อชูชีพนะจ๊ะ เสื้อชูชีพ นี่ ขวัญก็ตก ตอนนี้ก็จักโมงแล้วล่ะ 11 โมงแล้วจ้ะ ปลาน่ะ มันสิกินตอนเช้าๆ เด้อ มันสิกินเหยื่อนะจ๊ะ ตอนเช้า แล้วก็มันสิกินอีกเทื่อหนึ่งก็ประมาณ 5-6 โมงแลงนะจ๊ะ ตอนนี้ขวัญได้โตหนึ่ง แล้วก็ลุงสกอตรู้สึกว่าได้สองโต แจ๊ดกับแบรนดี้ หมู่นะจ๊ะ ได้โตหนึ่ง มื้อวานขวัญได้ลิมิตอยู่จ้ะ ได้ห้าโต ขวัญกับลุงสกอตน่ะ นับเด้ เพราะว่าขวัญมาตกอยู่เลคทะเลสาบอันนี้นะจ๊ะ ทะเลสาบอันนี้ ขวัญได้ของปีนี้เนาะ รวมทั้งหมดเสร็จสรรพนะ รู้สึกว่าประมาณ 72 โตจ้ะ จากทะเลสาบ หลายเต็มตู้เย็นอยู่นู่น เออ เดี๋ยวกะว่าหน้าวินเตอร์เนาะ ใกล้ซัมเมอร์นี่ล่ะ เดี๋ยวเฮาก็สิเฮ็ดสโมกเทราต์นะจ๊ะ สโมก